హాయ్ ఫ్రెండ్స్, నా పేరు సుప్రియ. వెల్కమ్ టు అవర్ ఛానల్ జీపీఆర్ లైఫ్ స్టైల్. నేను ఇవాళ చాలా సింపుల్గా ఉండే బ్రేక్ఫాస్ట్ రెసిపీ గుంట పొంగనాలు ఎలా చేసుకోవాలో చూపించబోతున్నాను. దానికి కావలసిన పదార్థాలు: దోసపిండి. ఈ దోసపిండిలో నేను 1/2 టీ స్పూన్ బేకింగ్ సోడా అలాగే సాల్ట్ కూడా కలిపి పెట్టుకున్నాను. ఆనియన్స్ చిన్న చిన్న ముక్కలుగా తరిగి పెట్టుకున్నాను. కరివేపాకు, కొత్తిమీర, పచ్చిశనగపప్పు నేను నానబెట్టి పెట్టుకున్నాను. ఇవన్నీ ఇప్పుడు మనం ఈ దోసపిండిలో మిక్స్ చేసుకోవాలి. చూస్తున్నారే కదా ఫ్రెండ్స్, నేను ఇప్పుడు ఈ పిండిలో ఆనియన్స్ యాడ్ చేస్తున్నాను. అలాగే పచ్చిమిర్చి కూడా అందులోకి యాడ్ చేస్తున్నాను. అలాగే కరివేపాకు కూడా ఇందులోకి యాడ్ చేస్తున్నాను. అలాగే కొత్తిమీర కూడా ఇందులోకి మనం యాడ్ చేసుకుంటున్నాం. అలాగే పచ్చిశనగపప్పు కూడా ఇందులోకి మనం యాడ్ చేసుకుంటున్నాం. ఇవన్నీ బాగా కలిసేట్టుగా పిండిని బాగా కలుపుకుంటున్నాం. చూస్తున్నారు కదా ఫ్రెండ్స్, నేను ఇక్కడ అన్నీ కలిసేట్టుగా మిక్స్ చేసేసుకున్నాను. ఇప్పుడు మనం ప్రాసెస్లోకి వెళ్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని గుంట పులిబంగారాలు పాత్ర పెట్టుకునేసి అందులో 1/2 టీ స్పూన్ వరకు ఆయిల్ వేసి హీట్ అయ్యే వరకు ఉంచాలి. తర్వాత మనం గుంట పొంగనాలకి పిండిని అందులో వేయాలి. చూస్తున్నారు కదా, నేను ఇక్కడ పిండిని అందులో ఫిల్ చేసేస్తున్నాను. ఇది చాలా హెల్దీ రెసిపీ అండి. దీనికి ఆయిల్ కూడా మనం చాలా తక్కువ యూజ్ చేస్తాం. ఏమైనా డైటింగ్ చేసే వాళ్ళు ఉంటే ఈ రెసిపీని చేసుకోవచ్చు. ఇలా ఫిల్ చేసి పెట్టేసుకున్నాం. ఇప్పుడు అవి బాగా ఉడకనివ్వాలి. చూస్తున్నారు కదా ఫ్రెండ్స్, గుంట పొంగనాలు బాగా ఉడికిపోయాయి. ఇప్పుడు మనం వీటిని సర్వింగ్ బౌల్లోకి తీసేసుకుందాం. చూస్తున్నారు కదా ఫ్రెండ్స్, మన గుంట పొంగనాల రెసిపీ కంప్లీట్ అయిపోయింది. నేను ఇప్పుడు దాన్ని సర్వింగ్ బౌల్లో కూడా తీసేసుకున్నాను. చాలా సింపుల్గా టేస్టీగా ఉండే గుంట పొంగనాల రెసిపీ ఇంట్లో ఎలా చేసుకోవాలో నేను చూపించాను కదా. మీ అందరికి కూడా ఈ వీడియో నచ్చింది అనుకుంటున్నాను. మీకు నా వీడియో కానీ నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. ప్లీజ్ సపోర్ట్.